ม่เสียตัวด้วยตีขั้นให้มาชินเนี่ยไม่สวยอาลูกูลายพิธามาอาเป็นสกามยาเวเปตัวมาเป็นที่ป่าเลยเชนตายยินตูเตียวที่ป่าเลยชินไอ้ยินโนก้าตาวปอมาอัลโลโลเตตูเตียวที่เตมีด้วยพกเข้พูดอัลโลเจนเจนตันตันเนมิมิอัตวะปอนอเจ้าท้าวปั้นปีไหนพูดอัตวะอัลโลเจนเจนโลกเข้พูดเตตูเตียวที่ป่าเลยปิโลชินเลเป้เป้ยยาปิญญาเตเตตูตาอูพี่เตท้ายนางาโกยาลาดาเนเนซาลาคาซาอัลโลโลอัลโลเลโลยานเนเตเตဒီနေ့ဒီကနေ့မှာရှိနေတဲ့မိတ်ဆွေများအားလုံးအနေနဲ့ရော World Project ထဲမှာကြီးစုနေကြတဲ့မိတ်ဆွေများအားလုံးအနေနဲ့ရောပွဲရပညာတက်တဲ့သူတယောက်ဖြစ်လာပွဲရဖူးတဲ့သူများရှိလားရှိရှိတဲ့ဆိုလို့ရှိရင်လက်တစ်ချက်လာပြပေးလိုက်ပါဦး။အိုးအများကြီးပါပဲ World Project ထဲမှာလည်းအများကြီးရှိပါတယ်လို့ကျွန်မယုံကြည်ပါတယ်ဒီနေ့လီတာကြီးသူကဘလို့စူးစမ်းခဲ့တယ်လဲဘလို့စတင်ခဲ့တယ်လဲဒီနေ့ new time မှာဆိုတဲ့ရာထုတ်ကိုဘလို့လောက်ပြီးတော့မှဘလို့စခုယူနိုင်တယ်လဲဆိုတာကို message တော့တီချင်ကြပြီလားရှင်တီချင်နေဆလို့ရှင်မတည့်ရက်ပေးပါအောင်ရှင်မတည့်ရက်မယ်ပြီးလို့ရှင်လီတာကြီးကိုဖိတ်ခေါ်ပေးမယ်ခုနတစ်ဖက်ချမ်းကအေးအေးဟုတ်တယ်နော်ဒီတစ်ဖက်ချမ်းက B okay မစတဲ့ပြပြလား A A A B B B A B A B okay okay အရင်ကမတော့ကြောက်ပါလေဒါဆိုလို့ရှိရင်အချိန်မစောတော့ပါဘူးလီဒါကြီးမနာတဲ့လူကိုစင်မြင့်ပါတော့ဖိတ်ခေါ်အပ်ပါလေရှင်မင်္ဂလာပါမဆုံခါအပတ်ရောလေအဆောရဆိုင်မငေတော့ပါရရှိသေးလဲ Namaste ကုန်ပြီထင်တယ်နော်ဟုတ်ကဲ့ပါတိုင်းရတူတိုင်းရတာပေါင်းစုံအကုန်လုံးပါနော်ကျေးဇူးပါတယ်လို့ပြီးရဝဟောဘတ်ချက်မှာကြီးရှုနေကြတဲ့စီးပွားရေးများအားလုံးကိုလည်းကျေးဇူးပါတယ်လူတက်များအားလုံးကိုလည်းကျေးဇူးပါတယ်လို့ပြောချင်ပါတယ်ဒီနေ့ကုန်ကြီးအကြောင်းရောပစ္စည်းအကြောင်းရောပြီးရင်ထောက်ကုန်ပြီးရင်စစ်ကွက်ပလန်အကြောင်းပေါ့နော်ပြီးအစောပိုင်းကတည်းကပေါ့နော်စိတ်ရင်စင်နာပြင်းနေလာရောက်ပြီးတော့ကူညီပေးထားတဲ့ MC ရောလီဒါကြီးလေဦးစလုံးတော်လားရှင်ချော်လားချင်းအကုန်လုံးကလေအိမ်ထောင်မကြသေးဘူးစတာပါဟုတ်ကဲ့ပါဒါကြောင့်မလို့အရင်ကမှကျေးဇူးတင်ပါတယ်လီဒါကြီးအလုံးတလက်ခုတ်တန်ကျေလေးပါရှင်ဒီနေ့ရတော့ جماعه အပိစကားအနေနဲ့လာရောက်ပြီးတော့အပိသွားမှာဖြစ်ပါတယ်ဒီတက်မှာပေါ့နော်ဒီနေ့မှရောက်လာတဲ့လူတစ်တွေပါလားရှင်ပါကြလားရှင်โอ้ลุติเตะละข้อตันเลยเจเจเลยป่ะว้าแต่จะมาจิชุในได้เมษเมียอาลงอลุติเตะป่ะล่ะป่ะได้สรุปชื่อ NEW News ไปแล้วตะเฉลองยีลาไปเลยยะล่ะရှင်พี่ว้าๆป่ะจะมาอขึ้นไลน์อยู่ในได้ลุติเมียได้ละข้อตันเจเลยป่ะရှင်อายะนะมากงอยู่เลยป่ะเนาะโกทีโลမျိုးเฉิงไปพี่တော့ซีบวยลาพี่တော့เล่ลาดาဆိုလို့ရှိရင်လည်းအယံနမအောင်မြင်တဲ့သူတယောက်ဖြစ်တယ်ဗောနော်ကျမနာမည်ကတော့နန်းထွေးလူလို့ခေါ်ပါတယ်ဆက်စမစီပိုင်းနဲ့မစ္စတာပေးတဲ့ upline ကတော့တလကိုတသိန်းခွဲပတ်ရရှိပိုင်ဆိုင်ထားတယ်ဆက်ဖာလေဒါကြီးကိုပါတယ်ရှင်ကျမရဲ့အယံနမကျေးဇူးတင်ပါတယ်ကိုအမြဲတမ်းတွင်တင်ဆုံးမနေတဲ့ကျမတို့ရဲ့ upline အယံနမကျေးဇူးတင်ပါတယ်ဟုတ်ကဲ့ပါလိုင်းဗနော်လီဒါကြီးကိုစင်ကိုအေးကိုဝင်းကိုဦးကိုတက်နိုင်အထက်ကောင်းဆောင်တိုင်းမပြင်းနေကျမတို့ရဲ့နီးပြမဆူလိုက်ခုတန်ကျဲလေးပါရှင်မိုက်လာလဲပေးတဲ့အရင်ကကျေးဇူးတင်ပါတယ်လက်ခုတန်ကျဲလေးပါဟုတ်ကဲ့ပါကျမရဲ့နီးပြကျမရဲ့အထက်ကောင်းဆောင်တွေဖြစ်ပါတယ်ဘာလို့လဲဆိုတော့ကျမကရှမ်းနေတူဖြစ်တယ်ပြန်တီစီပွားရေးမှာလုံးဝအတွေ့အကြုံမရှိခဲ့တဲ့သူတယောက်ဖြစ်တယ်။ဒီလိုမျိုးအလုပ်ကိုတခါမှမလုပ်ဘူးဘူး။ပြီးရင်ကိုယ့်ရဲ့မိသားစုတွေထဲမှာလည်းဒီလိုမျိုးအလုပ်ပါတော့လုပ်တဲ့သူတွေမရှိဘူး။ဒီအလုပ်ကိုကိုယ့်ရဲ့မိပါတွေကိုယ့်ရဲ့ဆွေမျိုးတွေတွားမင်းလဲသူတို့လည်းတိမှာမဟုတ်ဘူး။ဒါပေမဲ့ကိုယ့်အမြဲတမ်းတွင်တင်ဆုံးမတင်ပြပေးတဲ့ apply assistant တွေရှိလို့လုံးဝအတွေ့အကြုံမရှိခဲ့တဲ့သူတယောက်အရင်ကမလုပ်ခဲ့တဲ့ခူးခဲ့တဲ့ကျမတို့လိုမျိုးดูเตียกอเมียนอกุญีเป้ခဲ့တဲ့ upline ဖြစ်တယ်ပြောမယ်ဆိုလို့ရှင်ပို့ပြီးတော့ဆိုးတာကကျမတို့ကတိုင်းရင်တူတွေဖြစ်တယ်ဒီတက်မှာတိုင်းရင်တူတိုင်းရင်သားတွေပါလားရှင်ပါလားရှင်โอ้အများကြီးပဲဘာလို့လဲဆိုတော့ဘာလို့မေးကြည့်လဲ
จะมาอยู่น้องอาตายินตุเดียวอันนี้เนี่ยวิญญาณโลกกายแม่สุรุษีได้ปีรอก็คงมายงจีบะเนาะงานโลกไหนบ้างล่ะงานพี่ไหนบ้างล่ะประมาณสกาเลอมยาจีมาเบียดตัดตัวปีปีตาตาเลยมาเบียดตับบูแต่ขาเลกูเบียดชินากาดมิวเบียดพัดดากาดมิวไอ้ลมิวพี่เดบะเนาะแต่จำรู้กูอายันมาแค่แค่เลยซาซาติ่งตรงอ่ะทีเท่ามาแต่จำรู้ตายินตุตายินตาเดียด้วยเลยบูบิโรอาเปสิชิอาเปชิมาเลยบาลูเลสโรจมากายัวมามวยพวาเคเดตายินตุติยาพิเดอะลุมิโอซงโกเลลุกเคพูเดไซเปียวเยลุเตปี้ยัวมามีด้วยพอกเตอะลุเตเลลุกเคพูเดบาวามาเปียงเลตากะโรจมารุเยมีปาติอะยินอูซงกะเดกะบะเนาะจมารุเงงเงกะเดกะลุกลาเคเดอะลุโกจมารุอะเปลี่ยนเลปี้รอไลลุกดาบะเนาะบาวามาเปียงเลตโลซาปูตอกพูอะตั่วตองมาอะเซมะปิวตาบิเมกูเอลุมิโออัสมะเปียบุซอเปียติลุมิโอหนีโลยามล่ะไม่ยากบุจมารุเยมีปาแลเปลี่ยนแลพี่รอจมารุติลุมิโอบวะกะนี่มะยะตะอ๋องซอพี่รอมะชิชิเดมะยะมะชิเดปะสันจาเทียนี่ยะเดปะสันเนเนลีเนจมารุโกจ้องนี่ทอปั้นไปเดปวยะปัญญาตะพี่อ๋องบะนอทอปั้นไปเดปวยะปีเดนอกปายมาปวยะปีดาเนตามะมะลุบเปเนปะสันยะล่ะရှင်ป้ายปีดาเนี่ยตะคาเดอะลุตัวชอบตัวเนี้ยตะคาเดဝင်ตะคาเดละขันล่ะရှင်อะลุอะต่วยจုံหลุเดป้ายบีบีปาอะลุเตลุพูแลปาต่วยจုံเตชี่แลปะลุမျိုးอะลุเตมาปะลุမျိုးปะนะนิดปะละปะนะนิดเตปะนะละเตลุแค่พูแลมะเมบูล่ะရှင်กูอ่ะอะต่วยจုံมะชี่พูสโลชี่ยินตัวเนี้ยอะยินอูซงบารันเทียลุอาเป้เดอะยินอูซงลุไคเดมะหุบูล่ะရှင်ตาบิเม้จม้าลุโลอะสิมะปิวละสาแลเนเดแต่จำลองไม่ยากบุตีลมโยบานอ่ะก็ยังมีมาปีมาเว้นท่าอันลบดีลบปีดอเนมสโลชิ่งจะมาอีมีตาสุกุเลยพิสูจน์ไหนมาไม่พบสุปีดอส่งเพชรชาปีดอตุ้มยานางแงมาลาปีดออันลบลบแต่ตุ้ดเดียวพี่เดทีท่ามาบานอ่ะก็ยังมีตาสุดเดสุปีดอลายปีดออันลบโจ้สานเดตุ้ดเดปาลาเช่ปาลาเช่โอ้อันยาจีเบกุกุกุอันเป็นละเข้าแตงเจเลยบาเช่เทชาเดลูเดอาลงอ่ะโมโมก้ามันได้ปวาดเองลูกชิ้นเองไม่เข้าบุลาเช่นลูกตาเองไม่เข้าบุลาเช่นตีท่านเองมาลาดาเลยเราอยากพูดแต่ละโมโมก้ามันได้คุ้นแล้วเดี๋ยวชิ้นเองสโลชิ้นยืมลาเช่นตาจอมลูกบ่เนาะท่านเองมาเนซ่าเราลูกแต่ตอนนี้เนี่ยมาเลล่าจ่าเลยเช่นตอนนี้เนี่ยมาเลล่าลูกตาลงว่าปวาดมาเปล่าเลยตัวเราไม่ยอมส่งเลยลูกเดอเราเดี๋ยวเปล่าเลยมาเปล่าเลยดากากูเย่ปวาดมาเปียงเลยดากาก็ยังอภัยอเมย์สาวุ่นเลยปูปูปีโรดออกมาโซตัวเลยปูปูปีโรอภัยอเมย์เดอแต่จีลาดันเนตุดูเดออลุลุยาดาตุดูเดอหมอบันนะมาขอบุลาเชตาจอมลุก็ยังอภัยอเมย์เนี่ยนะจีปีโรสิเชนตาลาเชจะมาสโลเชโอ้จะมาเอภัยอเมย์เยี่ยมเนี่ยนะจีได้เชมาโซจะมาจะซาลาดงอาสโลตามาอภัยอเมย์อแต่จีเนบีจะมาลาระตันนี่เนี่ยมาเลลาเนี่ยกูดังมาไอ้ยันเนี่ยมาอัตจีลาเลยปะเนาะโอลาเลยที่มาจะมาโรเองทำมาสไลด์ได้มันมียาวปะเนาะอภัยเมียอัตเช่าเสียจอนี่บีอัลลูเจนี่ลงเนียดงเบจะมาท้ายในงานลาระจะมาโยอภัยเมียด้วยได้ลาบิโอโจซาเดซูตาบีแม่ตันนี่จอเนี่ยจะมาบ้ามาปัวมาเปล่าเลยดิถ้าจำโลไอ้ยันเนี่ยมาใส่เทมาขันสายยาเดพงเซไลได้อภัยเมฆอลุลุนี่เด้ตองยาดีแท้มาญาคุณนายสู่อภัยพงเซได้อภัยเองเปลี่ยนลาติวสะเปียวยิลุนี่เด้แลแท้มาย่องนี่เด้กูกูเยใส่แท้มาโอ้งารู้มองน่ะมาดิ3ยาสลุงดีลောက်จี้อ๋องกูเยมีตาสู่กูเยมีป้า2ป้าก็ชาจ้วยနိုင်เด้ตะใบแม้จม้ารู้มองน่ะมา3ยาสลุงอ่ะท่านเองมาลาไปแล้วกูเยมีตาสุดออกมากางๆมุมๆมาปิสุตีนายเดบูตอนนี้สโลชาได้ปะสันก็กูเยอภัยเมนี่ยัวมาใส่ปิยไม่ลุบไปได้หนีลุไม่ยะเดบูเปลี่ยนไปแล้วต้วยเลยရှင်ปู่พี่แล้วกูเยมีตาสุดิโกกูเยมีป้าดิชั้นๆแต่ตาท้าฉินได้ตูดิป่าล่ะရှင်ชั้นๆแต่ตาท้าได้อเปลี่ยนตูรู้ซ้าฉินได้อะอย่าดิไม่จ้วยฉินบุล่ะရှင်ตูรู้ต้วยฉินได้เนี่ยดิไล่ไม่ป้อฉินบุล่ะရှင်ตุ้มยานางงานพยาตั้วพูดาดีโลမျိုးวาตื้นมาสโลชิ่นตุ้มยาดิ
วาวินเดพยาดีตัวเดอลูเดลูเดกุยอภิเมษโซอ๋อตมีเอตายเออภิเมอลูลูกไปเดเนาะตาอัตวะงาอย่าลูไปเดยี่มาเล่ตัวตรงอย่าลูไปเดตุ้มยาตะทองตะทองตะทองตรงตรงลูดากุยอภิเมตยานยานเนลูไปยาดากูปุ๊บไปเดปัสสังก็เลยมาเล่าฮอบุลาเช่จะมาสรุปสิขันซาละบ่เนาะตาบินจะมาปูไปรออลุติชาเดอลุก้าวหมดเนอลุติชาเดแม่บ้านอลุไม่ก้าวน่ะล่ะอัตตจี้เหยโอ้ทิ้งๆแม้ทิ้งทิ้งในญามาตั้วไปแล้วหลุดเด้วุ่นๆไม่ก้าวได้ดาล่ะถ้ามันไปแล้วกะเลทิ้งในหลุดเด้หลุดเด้อลุမျိုးส่งหลุดได้เฉยมาจม้าอลุหลุดได้เฉยมานี่ซาบ่เนาะแม่บ้านอลุเนี่ยกะเลทิ้งตั้วไปแล้วหลุดเด้วุ่นๆมาดาบ่เนาะตะตองเนี่ยมา 4,000 ยาเด้ไม่มาบ่ล่ะရှင်ไม่มาบ่ล่ะရှင်มาเด้เนาะตะตอง 4,000จม้าสู่ซินซาอู้งาตะตอง 4,000 หนองยาได้สรงามีดาสุดิอกางสงปิสุไหนมาเบ้สุปิ๊ดตวยแค่เด้ตาบิเม้ถิ่นท้าตะหลุบ่ฮอดกูจม้าไอ้หลุမျိုးบ่เนาะวุ่นวุ่ยดิก้าวหนีบิเม้นักงานเยจองเน่ปี้2020ตรงงาบ่เนาะโควิดยอกาดิวินลาดาจองเน่2021ที่อลุดิก้าวๆมุมๆลุลุมยาได้บุจม้าอโกกจม้าตะตอง 4,000 วินวยยาเดล่มาจม้าอกูก็คาจูเดอลุลุลุมยาซี้ยงตะยาเดจม้าอมาอลุปยုတ်เดจม้ายะနေเดวินวยตะตอง 4,000 เนอภิอเมโกปิสุยะตโลจม้าเยอกูแลซี้ยงมาเซกุไปยาเดปี้ยอมาก็แลจม้าก็ลงวากุญีไปลุมยาตุมาอลุปยုတ်นี่จม้าซินซาเดจม้าวินวยตะตอง 4,000 เนอคูจาတော့กุเยมีตาสุกุปิสุနိုင်ไปแมအကေလို့ကိုလုံနေတဲ့နေစာအလုတ်ပန်ရှင်ကသွေးလူငါတို့အလုတ်မှာဝင်ငွေမကောင်းလို့စီးပွားရေးမကောင်းလို့နိုင်ငံရေးကြောင်းယောဂတွေကြောင်းစီးပွားရေးမကောင်းဘူးအလုတ်သွားရှာတော့အလုတ်တစ်သွားရှောင်းလိုက်တော့လို့ပြောလိုက်ရင်ကျမတို့အလုတ်မလုံလိုက်ရတာနဲ့ကျမတို့ရဲ့ဝင်ငွေမရက်တန့်ဘူးလားရှင်ကျမတို့မလုံနိုင်လို့ဘူးဆိုလို့ရှိရင်ဝင်ငွေရှိမလားကွန်တုတ်တုတ်တဲ့နေမကောင်းပြီးတော့အလုတ်မလုတ်တာတော့မတထေးတဲ့ပတ်စံမပေးဘူးဟုတ်ဘူးလားရှင်အလုတ်ပြုတ်သွားပြီဆိုလို့ရှိရင်ကျမမှာရှိနေတဲ့မိပါနှစ်ပါးရောအကိုကစေးယုံတက်နေရောကျမဘယ်လိုမျိုးပြုစုမှလဲကျမတခါတည်းတွေးတယ်ဦးအဲ့လိုမျိုးဆိုရင်တော့ပြောလို့မရကျမဆိုလို့ရှိရင်ဒီလိုမျိုးဒီလိုမျိုးကြောက်ကြောက်ပေးလာအဲ့လိုမျိုးပေးမှရက်နေတလို့မျိုးပဲဒါကြောင့်မလို့အခွင့်လန်းတွေလိုက်ရှာတယ်မရရတဲ့နီလန်ပေါ်တော့ကိုဘယ်လိုမျိုးအလုပ်တွေလုပ်နိုင်မှလဲ online ကနေလုပ်လို့ရမလားအပြင်ကနေလုပ်လို့ရမလားထပ်မံပြီးတော့အပေါ်ဝင်ဝေးတွေရနိုင်တဲ့နီလန်တွေလိုက်ရှာတယ်ရှာလိုက်တဲ့အချိန်မှာကျွန်မစစ်စစ်မောခွင့်လန်းကိုမြင်နေရှင်ကျွန်မ upline facebook ပေါ်မှာတင်ထားတယ် facebook ပေါ်မှာတင်ထားတဲ့အချိန်မှာသူ့စီမှာသွားဟိုင်းပြီးတော့လုပ်ချင်တယ်ပေါ့နော်မိတ်ဆက်ပေးကျွန်မကမိတ်ဆက်ပေးကျမလုတ်ချင်တယ်မင်္ဂလေးလုတ်လို့ရလားလို့ကျမမေးတယ်အပလိုက်ကပြောတယ်မင်္ဂလေးရောယောက်ျားလေးရောအကုန်လုံးလုတ်လို့ရတယ်သူများနိုင်ငံတကာကနေလုတ်တည်တဲ့သူတွေအများကြီးရှိတယ်ညီမလေးကရုထဲမှာဝင်လေးလာကြည့်လုတ်ချင်မှလုတ်မလုတ်ချင်လည်းရတယ်ကျမအပလိုက်ကကျမကိုပြောဝင်ရောက်လေးလာကြည့်တယ်ရှင်ဒီထက်မှာဘောတော့ကိုရဲ့အပလိုက်စီဟိုင်းတော့တဲ့သူတွေပါလားရှင်အိုးအများကြီးပဲအခွင့်လန်းလိုက်ရှာနေတာမဟုတ်ဘူးလားရှင်အရင်နမကုံယူတယ်ကိုကပုံမူပြီးတော့ကောင်းမွန်တဲ့ဘဝတွေလိုချင်တယ်ကျမလည်းဟိုက်ဒရိုပြောဝင်ရောက်ပြီးတော့လေ့လာတယ်စူးစားပြီးတော့တင်ယူတယ်တိတ်ပြီးတော့နားမလဲပမာစကားပြောတယ်ကျမကပမာစကားတိတ်ပြီးတော့အများကြီးနားမထောင်တော့ကြောင်းတက်တာပမာစာတော့တက်တယ်ပမာစကားမတက်ဘူးအဲ့လိုမျိုးဖြစ်တဲ့သူရှိလားရှင်ပမာစာတက်တယ်ပမာစကားတိတ်မတက်ဘူးဟိုးရှိတယ်ဟုတ်တယ်တကယ်ဖြစ်တယ်ရှင်အကုန်လုံးမကြမ်းပါနော်ဒါကြောင့်မလို့ထက်ခါထက်ခါတုံညတိတိပေါ့နော်ကျမ line group ထဲမှာဝင်ရောက်နားထောင်ပြီးမှကျမအခွင့်လန်းမြင်တယ်အခွင့်လန်းမြင်တာနဲ့ကျမ upline စီမှာကျမအတင်းဝင်အတင်းဝင်ပြီးနာနဲ့ upline ကပြောတယ်ပေါ့နော်အတင်းဝင်ပြီးနာနဲ့ကိုစားတုံးတူပဲဖြစ်စီပိုင်းအစီအောင်ချင်တာပဲဖြစ်ပြီးရင်ကိုစီပိုင်းလုံးလုံးရတယ်ဒါပေမဲ့စဉ်းစားကြည့်တာမိစေတို့စဉ်းစားကြည့်နော်ကျမလူမျိုးမိပါကိုလည်းထောက်ပံ့ရအောင်မယ်ပြင်ကိုရဲ့အကိုလည်းစေကူရအောင်မယ်ပယ်နာပတ်စံယူပြီးတော့ဒီလိုမျိုးပစ္စည်းတကူဝယ်ယူ30လို့ရမလဲအခက်ခဲဖြစ်တယ်ဒီထဲမှာအဲ့လိုမျိုးဖြစ်နေတဲ့သူပါလားရှင်
พี่ผู้ได้ดูปาลาเชปิซีเดก็เวอยู่ตรงซวยผู้อัดด้วยลูแอดนี่ดาตีซะซะมัวปิซีดิจ๊ะมาเยด้วยแล้วลูอัดตะลูกูเยมีดาสุดะกูเยเผยเมด้วยแล้วปู่ไปเอาแม่กูโกตันแล้วตรงซวยฉิเนี่ยกูแล้วเนซ่าลุตะแพ้เนี่ยจ๊ะมาเยติ๊กก้องน่ะบ่ฮู้ตรงยามาลูอัดเตตะใบแม่ปัสสันบ่ရှိบูผิดล่ะရှင်ผิดล่ะရှင်จ๊ะมาแล้วผิดแค่เด้ผิดแค่ผู้เด้ตาจ๊ะมุจ๊ะมาใส่ตะจ๊ะเด้โอ้อัปลายจ๊ะมาไม่ลงไหนเนาะจ๊ะมามาลงว่าปัสสันไม่ชูถ้าเตล่าซะแล้วเองอ่ะเองก็เลยปู่ไปได้อกูซื้อกูไปได้นะอะคูไอ้กัดแท้มาปัสสัน100 200ไปชื่อเด้จ๊ะมาไม่ลงไหนปูอัปลายก็เปลี่ยนเปลาะเด้ตามแม้อัปลายก็จ๊ะมาเอาอาไปเด้ရှင်จ๊ะมาเอาอาไปเด้ทีแท้มาบ่เนาะกูอัปลายอาไปโลกูอัปลายไตตุนโลไอ้สักกะดิไปพี่รอยาทุดิวิงวยดิยาได้ก้าวซาดิปาล่ะရှင်โอ้ชื่อเด้อะมายจีอะนอกมาซะเลยอะมายจีเว้ยဟုတ်တယ်ကျမတို့ upline ကကျမတို့ကိုအားပေးတယ်ပြန်ပြီးတော့စကားတွေပြောပေးတယ်ရှင်းပြပေးတယ်တွေးခေါ်တတ်အောင်တင်ပေးတယ်ညီမလေးစဉ်းစားကြည့်တဲ့နေစာအလုပ်ပဲလုပ်နေမယ်ဆိုညီမလေးပယ်နှစ်ညီမလေးပဝါကောင်းမွန်မယ်လို့ညီမလေးအမခံနိုင်လဲတဲ့ကျမစဉ်းစားကြည့်ရပယ်နှစ်လဲပေါ့10 နှစ်လို့သူ့ကိုပြန်ပြောလိုက်တယ်ဒါပေမဲ့စဉ်းစားကြည့်နော်ท่านนั่งงามาเซนิดลาพี่รอปะวะมาเปียงแลมาเปียงแลดีได้ตุติมินพูลาชิมินพูลาตะเกชีลาชิมินพูลาตะเกแลชีเดจม้าแลต่วยพูเดอัพไลน์ก็เปียวเตชาลาบ่ဟုတ်เดจม้าแลซินซาเตชาลาญีมาเดท่านนั่งงามาเซนิดมาเปียวเนเดอะนิด20ลาพี่รอปะวะมาเปียงแลเตได้ตุติแลชีเดเดတကယ်ရှိတယ်ရှင်ကျမအမျိုးထဲမှာလည်းရှိတယ်အခုထိလည်းအဲ့လိုမျိုးရှိတယ်မပြောင်းလဲတည်ဘူးကျမတို့သူတို့ထိုင်းနိုင်ငံလာတာအနှစ်30ရှိနေပြီအခုကျမအသက်25နှစ်ကျမအသက်ထက်တောင်ကြီးနေပြီသူတို့ထိုင်းနိုင်ငံလာတာဘဝမပြောင်းလဲတည်ဘူးဒါကြောင့်လို့အိုးဟုတ်တယ်ဒါဆိုလို့ရှိရင်နောက်30နှစ်ဆိုကျမအဖေမိတောင်ရှိနေအောင်မလားမတည်ဘောနော်ဒီလောကထဲမှာကျမတွေ့တဲ့အချိန်မှာအေးမရရတဲ့နီးနေပေါ့နော်ตาสู่จม้าบ่รู้ลงมาแลอัพไลน์ก็เปลี่ยนเปียวต่ายปิ้นอัพไลน์ก็တော့วินยောက်ပြီးတော့လုတ်ကန်ဘောစူးစားဖို့တိုက်တွန်းတယ်ပြောတယ်တခါလေကိုမတွေးတတ်တဲ့ချိန်ကျတော့စိတ်ထဲမှာอัพไลน์ကငါ့ကိုအရင်ကမှလုတ်စီချင်တာ तू ငါလုံ तू ပတ်ဆိုင်ရမယ်ထင်တယ်ဒါကြောင့်မို့ငါ့ကိုအမြဲတမ်းလာလာပြီးတော့ပြောနေနေ့တိုင်းနေ့တိုင်းပြောနေရဆိုအဲ့လိုမျိုးတွေးဖူးတဲ့တူတွေရှိလားရှင်ရှိလားရှင်ရှိလားရှင်တူတူပဲကျမလည်းတွေးဖူးတယ်ဒါပေမဲ့အဲ့လိုမျိုးတွေးရင်တော့မားတယ်ရှင်ဘာလို့လဲဆိုတော့ကျမဒီနေ့တိုင်းမွန်းနဲ့တလား3တိန်ရတာကျမအပ်လိုင်း900ပတ်နဲ့တစ်ထည့်ဖြစ်တာမဟုတ်ဘူးနားလဲလားရှင်ဒါကြောင့်မလို့ပေါ့နော်ကျမလာရောက်ပြီးတော့လုတ်ကင်ကျမဆုံးဖြတ်ချက်ချအင်စက်ကတိပိတ်တော့လို့ကျမရဲ့အပ်လိုင်းတစ်ခါတည်းတစ်ထည့်ဖြစ်သွားရလားဒါပေမဲ့ကျမไอ้สักติไปพี่รอโจซ้ําเลยဆိုလို့ရှိရင်ဘဝကောင်းမွန်လာတာကဘသူလဲမိမိတွေဖြစ်တယ်ကျမဖြစ်တယ်အဲ့လိုမျိုးတွေးပြီးတော့ကျမထွက်သွားရင်တော့ကျမလည်းအခွင့်လန်းရှုံရှုံမှာပဲဒါပေမဲ့အဲ့လိုမျိုးတွေးပေမဲ့ကျမ upline က upline assistant နဲ့ချိတ်ဆက်ပေးတဲ့အချိန်မှာ upline assistant ရှင်းပြပေးတယ်တွေးခေါ်တတ်တဲ့အချိန်မှာမရရတဲ့နီးနဲ့ပတ်စံရှာပြီးတော့ไอ้สักติပိတ်တယ်ရှင်ไอ้สักติပိတ်ပြီးဆိုတာနဲ့တင်တန်း group တွေထဲမှာ upline ထည့်ပေးတယ်restart group တခုထဲမှာဟုတ်တော့ restart ကကုမ္ပဏီပစ္စည်းစေကွက်ရှင်းပြပေးတယ်ဒါပေမဲ့အဲစက်ကတိပိတ်တာနဲ့စီးပွားရေးလုပ်နိုင်တဲ့ပညာရက်တွေကိုတင်ပေးတယ်ရှင်အဲ့ဒီတင်တန်း group ထဲမှာကျမဝင်ရောက်ပြီးတော့လေ့လာလိုက်ရတဲ့ချိန်မှာတင်ယူလိုက်ရတဲ့ချိန်မှာအလုပ်အကြောင်းတွေနားလည်ပေါ်ပေါက်လာတယ်တဖြည်းဖြည်းနားလည်လာတယ်ထက်ခါထက်ခါတင်ယူပုံမော်ပြီးတော့နားလည်လာတယ်တင်တန်း group ဆိုလို့ရှိရင် line group ထဲမှာရှိတယ်လို့ပြီးရင်What at home project winne ဘာလို့လဲဆိုတော့ကျမကနေ့စာအလုပ်တစ်ဖက်နဲ့တွဲပြီးတော့လုပ်ခဲ့တဲ့သူတယောက်ဖြစ်တယ်ကိုကဒီလိုမျိုးအပြင်မှာမလာနိုင်ဘူးဆိုလို့ရှိရင် work home project ကနေပညာတင်ယူရတယ် work home project မရှိတဲ့ချိန်ဆိုလို့ရှိရင်လည်း YouTube ထဲမှာဝင်ရောက်ပြီးတော့တင်ယူတယ်ပြီးရင်ဆက်ဆက် mobile page ထဲမှာဝင်ရောက်ပြီးတော့တင်ယူတယ်အဲစက်ကတိပိတ်ပြီးတဲ့နောက်ပိုင်းကိုရဲ့နားထဲမှာကိုရဲ့အုံနောက်ထဲမှာ
สสมออาจารย์นี่ไปอเมริกันติงอยู่เดะตะชาอปิงอาหาดิมาเปียวบูลาตุ้มยามาเปียวบูลาตุ้มยามาแก่เย่บูลาตุ้มยามหัวกุกกุบนอลาเปียวอธิมาเตบูลาถิ่นเตเดแก่เย่เดเวแผ่นเดแต่เป็นแม่ดีหาดิกะเอ็ดดิสการ์ดน่าถ่าโลกุมีป้าดิฉันตาตัวมาละฉันนอนมาละเช่นจะมาไอ้ลมอยู่ดิเส้นหมุนสาวอะคู่ที่เลสเส้นหมุนสาวเอลมิวลายเอาไปดูเวพันได้ดูดิเอลมิวเวพันได้ดูดิสการ์น่าทำไปดูอามินได้ดูคู่มาแต่ยังมันด้วยดิแต่เป็นแม่เอลมิวเวพันได้ดูดิยี่สการ์ดกูกูยี่สิบเท่ามาอะกูยี่พิจารณาอันนี้เนี่ยลามาท้าไปเนี่ยกูยี่ดวงอาอันนี้เนี่ยลายเอาไปดูพี่พี่เลยสรุปสิอามินได้ดูดิอันยาจีสิเดแต่จำรู้จะมาเย่ตัวน่าเท่ามาอัดด้วยเท่ามาจะมาเย่น่าเท่ามาสักสมองจำไม่ติงอยู่เลยใช่ตีอยู่เดลีลาเดปูมูบิโดลูกไก่เนจูซาเดเปียเนบิโดอาควินแลนเดเปเดโกโกดาบิสุเดตงเซเดอภิเมโกเลปูเปเดอภิเมเลจัมมาเยก้าวลาตโดอโกเลจัมมาเยเปียนบิโดก้าวลาบิโดจัมมาเลวุ่นวุ่ยเดย่าเดชิตงลาตีตีเนจัมมาลีลาตีอยู่ลูกไก่ลีลาตีอยู่ลูกไก่ตะเข้าลูลูน้ำเลยตะเข้าลูลูมาตะกุสโลชินทักขาทักขาลูจวนจินลาเดจนจีนลาได้เช่นมาจะมาตรงลาเนี่ยบอมเซบาโกสบิดอตลาดของท่านบ้างหวยตรงติงเอาตรงตามเลยถ่องแบบแปดสายแค่ได้ใช่ไหมตาจำรู้ป่ะเนาะจะมากูได้แต่ยาวแทบไปยาดำเขากูจะมาเยอะตามไล่เด่นแน่เลยอัดดูยาได้ใช่ไหมจะมาไอ้ดูมีตลาดของตรงตามแบบบอมเซบาโกยาดำเนี่ยตะขาดเลยกูยังอภัยอ๋ออเมย์อ๋ออากูอ๋ออาม่าอ๋อซาซาลงอ่ะตัวรู้จะมาได้เบี้ยมาเป๋ลงเสียชิ่งตะปอมาดูสวยมิวเดี๋ยวแล้วตะปอมาดูจะมาไอ้ลมยูวิ่งเวตงตองจ่อยาอะไรได้ใช่ไหมจะมาอภัยเมย์กูมาพงเสร็จจะมานี่ซาทว่าเมย์ล่ะนี่ซามาลงต่อบูล่ะนี่ซาทว่าเบี้ยซึ่งสมองกูตียาอยากให้น้องลงเมย์จะมาไอ้อาม่าจะมารู้ตะชู้สวยมิวเดี๋ยวสุดเบี้ยเลยทอดตัวเราเปลี่ยนเลยพี่เราปัสสาวะย่ายินเนี่ยนี่สาเปลี่ยนหลานเล่าย่ายมาเช็ดปูหลาเลยไม่เสียด้วยส่วนของเช็ดมาลาเช่นเช็ดไหมมาเช็ดปูหลาเช่นมาเช็ดปูหลาเช็ดอะไรบ่ตาเป็นแม่มาเช็ดชิมบุสลุชิมมาเช็ดย่าเอาเล่าเล่าย่าได้เลยฮอบูหลาเช่นจะมานี่สากูอยากทุนนี่สาทอดพี่เรานี่สาทอดเดล่ะนัดเท่านัดสติชิลล่าไปมาเปลติเนมตะลากงาตองเป็ไปใส่นายอองอัพไลเอสซินเนตันปินลูกไก่บิดอยาชิแค่เดชเปลติเนยาบิดเนาะไปมากูอยากพูดสีเดปาลาเดกูอยากตองไลเดวิลาเดอเมียนซงเลล่าเนเปลติเนมอยากทุยาเดเดชาเดกูลูกเตเตอไปเดชีเดลูกกูมาลูกเตเตอไปเดเลชีเดกูน้าเลเดอเช็ดเดชีเดลูกกูน้ำเลเตเดอเช็ดเดเลชีลาเดปัสสันดิอเมียจียาละเดเฉยมาบ่เนาะปิ้นตั๊ดแต่ตู่ดิแลสิเดแต่ใบแม้กูกูบ่เนาะตีนิสนิดแท้มาอเมียดันสิเนอโกปาลุ่นเนดาแลปตู่อตั่วลุ่นเนดาแลกูเยตัมโพกะปาแลกูจูซ้าเนดากูตะหยอดแท้อตั่วบ่ฮู้เบเนกูเยมีตาสุตั่วกูนอกบ่เนไล่ดาแลกูเยพั่วตาดิอตั่วอาลงโกผิดเนเดซอดาตินเปเดตินดันแลสิเดชิตากะรอวายบอยตินดันဖြစ်ပါတယ်อายันมาอายันมาทีดินดังโกเจสุดินะทิมเบเดตวารอกมีปัญชิมพี่ป่าเร่จะมาปะปะมาอุซงบ่เนาะดินแท้เฉิงซัวติมาจะมาเฉิงนัวซูดิโลမျိုးอเปียนมามาทิมเบเดออนไลน์แท้อ่ะนี่ทิมเบเดจะมาดูนี่ปะมาสไลวิงกาไอ้มาบ่เนาะสไลด์โทรพี่ดอทิมเบดิโลမျိုးยงลาลุไม่ได้โควิดผิดนี่แหละปะสะไปพี่ดอตัวอะไรบ้างเนาะแล้วมามาสุเลวินเองมาที่มาจะมาด้วยนิบยาเองมาตัวพี่ก็รู้ได้มันยาวแน่ๆเลยเบสิเดตัวตีเนี่ยเช่นปัตมาอุซงตัวตีเนี่ยอะคู่สโลชินตีวันป่วยตีแดนตัวแต่ละสโลชินตีลมยูแต่ยาวในยาวเนี่ยตัวมาตีมุเช่นตีลมยูอพยไล่ตัวเลยตีวันป่วยตีแดนจังกูยังปวดเลยเลยก้าวหน้าตัวอ่ะ
อภัยสีไล่เลยปิญญาดีติอยู่พี่ดอกอภัยสีไล่เลยอมินเนี่ยเช่นตาจอมลูกบ่เนาะกูยังตามพูกูป้าจอมลูกยังมาเลยประตูอัดด้วยเลยกูน้ำเลยได้ละกูมาตีได้ละกูมาตัดได้ละปิ้นไปได้ปิ้นดันได้สีได้แต่ช่วงเลยตัวดูตัวเปียวเปียวเฮ้ยอัดด้วยมาจงอัดด้วยจงมาสีได้ตายินตูกาที่ลมโยวุ่งวุ่นเด็ดตะเกียร์ยาละโยโย่ตัวเองเนาะมายาวแต่เป็นแม่ที่ลมโยตินแดนสีเดสูดดอกลู่ได้ลงไหนเนี่ยเช่นปีเอ็มน่าจะปะเนาะที่ตินแดนมาฆ่าเดียวกูเปล่าจีนันเดียบีรอกูยังนี่ปีอาร์เนี่ยเอ็มมาปีนี้เดียวตินยาเดอลุอไปเดตวายอบิโดติงอยู่ยาเดอตุยขอไปเดตวายอบิโดติงอยู่ยาเดกูอะนอกมาเมดันติงปะไปเดไทหลุမျိုးดิแลชีเดปิ่นจมารุเยนีปะมาสุเลวินโซโลชินแลเมดันปัญญาติงไปเดไอ้มากูเยอัพไลน์ซิสินดิแลอเมดันปัญญาติงไปเดตาปิ่นบนอแท่มันพี่ดอชีเดเดชิตีหลุမျိုးติงดันดิตะตีหลุမျိုးปัญญาดิติงอยู่อภเวไลติงอยู่แท่มันพี่ดอคอมมูนิกาซิสินไปเดปลาตินัมอัพอซีเวติงดันปรมาอุสงตัดแต่พี่ดอติมาสโลชินดิสโกเบียดัสตินีอายันมาเก่าในตินดันพี่เดตินียาการในกองสามมู่ไปในติมาสโลชินเอชินว่าจะมาแต่ยาวเทไปตัดแต่เช่นเชียงวุสงลีเนี่ยกูเย่อัพไลน์ซิสิงกูเย่นิบยาดินในปิญญาตัดแต่เอติป่วยการในจะมาตัวต่ออัพด้วยคอที่ยาวเลยลาเดตัวเพื่อซีดินในลดแต่ลาเดลู่เดียพิษดิพิษแต่แต่ปวารีก็เลยปูบิดอน้าเลยล่ะเลยซีปวายีด้วยขอดีเลยยาล่ะเลยซีปวายลูกเดนยามาปลุมยูตัวยามาเลยปลุมยูลูกยามาเลยปลุมยูโจซามาเลยสุดละปูบิดอน้าเลยล่ะเลยแต่ไปแม่อักแค่แค่ที่จงเนี่ยเช่นพิจารณาที่จงเนี่ยสาวสาววันตรงอะไรประสมชีเดพิจารณามีบาตรพอมาดูเดพิจารณาป้าวินจิมาใจเดพิจารณาวิญญาณพี่ดอซ่าซ่าลูกไก่เนี่ยเชมาสโลชินเนี่ยมันลูกตัดเด็บยัดนาน้ำเลยเด็บยัดนาด้วยเดชลูกพี่ดอเนเน่เลยประสบวิญญาณยาลาเนี่ยแต่พ่อมาตีเด็บยัดนาแต่พ่อเด็กก็ติมปีได้ติมแดนเลยสิเดชอาคูจารุอาพ่ออสีไลมันลูกตัดเด็บยัดนาจะมาเอชินว่าสโลชินอาพ่อสีเนี่ยได้พี่ออมมันลูกตัดเดียวปลัดดินันแต่ช่วงตอนไล่เดี๋ยวส่วนแล้วกางกางมุมมุมติปิญญาติเป็ดตัดลูกแต่ช่วงพี่ลูกไม่ยากเลยกูอยากพูดสีเดียวแต่ช่วงกางสาวเดี๋ยวนี้กูเตะเอามันในตะปูปูปองเตะเอามันในตะปูพี่เดี๋ยวพูดสีเดียวมันในรามาพี่ปูพี่เดี๋ยวไอ้ชิโนะจะมาแคมติ่งดันแคมป์ไปติ่งดันตัดแต่เดี๋ยวดิสโก้เนี่ยแคมป์เนี่ยกลุ่มนี้บางส่วนก็เลิกไปเดี๋ยวปรมาอุสงตัดได้จะมาตะยาวเทเบเชียนตายอยู่ตะยาวเทเบตัดได้เดี๋ยวไปอัพไลน์ซิสินเนี่ยมาสโลชินเลยยาวจ้าเลยดีเบจะมาตะยาวเทเบเนี่ยอัพไลน์ซิสินเดี๋ยวเนี่ยตะช้าอภัยซีเดี๋ยวเนี่ยมิงเกลสุตะช้าอภัยซีเดี๋ยวเบสีเดี๋ยวกูยังอัพไลน์เนี่ยมีดันหนีลงมาย่ารออัพไลน์ยาวจ้าเลยตุรุมาเลยตุรุอภัยซีเดี๋ยวตะช้าอภัยซีตะช้ามิงเกลเดี๋ยวเนี่ยตัวพี่รอหนีและหนีย่าเลยปีนี้ดิตย่าเลยตุ้มย่าเนี่ยตะเพียพี่หนีแต่ลาเลยตุ้มย่าเนี่ยอตุดูปีนี้ดิแต่ลาเลยตุ้มย่าเอาเพื่อสิเนี่ยอตุดูหนีแต่เลยปีนี้ดิตแต่เลยกูจงด้วยย่าเด็ดเจนนาเด็ดปลุมยูพี่ชิ้นย่ามาเลยตุ้มย่าเนี่ยหนีได้เช่นมาปลุมยูหนีย่าได้เลยเอาเพื่อสิเนี่ยมากูปลุมยูอู้สาวย่ามาเลยกูแต่ยอดเทพไปเอามีนพูมาโฮไปเนี่ยอากงลงเอามีนพูปลุมยูลงย่ามาเลยเอาเพื่อสิไล่ตีแคมป์ป่วยติ่งแตงกันเนี่ยอากงลงติ่งไปเลยส่งด้วยอะไรพิจารณาได้ปลุมยูพีชินมาเลยเอามินตัวได้ดูได้แค่แค่ปลุมยูพีชินนั่นเลยคำพูดติ่งแดนมาติ่งไปได้ใช่ไหมคำพูดติ่งแดนมาติ่งไปได้ใช่ไหมแต่ยอดเทเบตตัวแต่นัทเฮานัสเซติดตรงอ่ะแต่ยอดเทเบตตัวแต่ได้ใช่ไหมนัทเฮานัสเซนิกะโอ้ไม่สุดมินได้ตายไปมีอะไรเช่นรู้ยี่ตะเถาตะเถาบ่เนาะรู้เยตะเถาติ่นแดงคําบ่ได้ติ่นแดงจมันนวกะรู้เยตะยันจ่อนายามนี้ปาตัดแต่ชินติ่นแดงมา
ติดินแดนติดคำพูดจะมาตัดแต่ปีเปลี่ยนลาดานะอภัยสิแต่อภัยสิแล้วลูกลูกแต่จะมาแล้วเอามินตรูอภัยสิเดี๋ยวแล้วเอาเมียกุญยีไปเดี๋ยวจะมาอดีตคำพูดนี่เปลี่ยนลาดานะเอ็มรอนอดีตปาเลตินาเนี่ยปาเลแต่ละกูชิดดาวรูปีตัดเต็งสฟายาตัดเต็งคว้าเอ็มรอนนัดเต็งสบิโรบุบบุบบุบแต่ละปีแต่ละอากงลงสุดใต้แต่ตัวเดชเอ็มรอนทีไปถ้าจำรู้ติดด้านเนี่ยอายันมาตามโพชีเดกูรักกีตะคูยาลายาสุรุชิมอายันมาแต่เนี่ยพ่อจะมาลุ่มอยู่ด้วยจงมาชีได้ดูรวมยานเนี่ยมันเนี่ยได้ดูตั้งยินดูเดียวพี่เดแต่ไปไม่ไอติดด้านอันนี้อากงลงเปียงเลยไปเดแต่สักสิมิ่งพอมาสุดได้ยาสุดได้อยู่ยาเดใช่อายันมาปิดทิพย์เดกูยังมีปากเลยอายันมามีนเสียชินเลยพ่อจะมาป่วยยาเดไอชินว่าจะมาสิมบอกป่วยแต่มาอยู่ยาวป่วยแล้วไม่ไปยาวโควิด19ในนางงามเยจังเนี่ยมาในงามมาป่วยไอ้ลมยิ้มสู้มาแต่มาอยู่ยาวแต่ไปแม่สั้นมองมาป่าป่วยเลยโดนมาดีแต่ละคนนัดเต็งปันในสิมิบมาสู้ได้อยู่ยาวเลยเชฟเอ็มรอนป่วยเข้าลาเชฟเอ็มรอนป่วยพี่บาร์เลยเนี่ยมามาจะรออังกฤษป่าดานเนี่ยวันนี้อีเมจ่าปีแค่เลยตาเป็นแม่ที่มาจากรถเอ็มรอนเนี่ยนัดเตียได้ใช่ไหมยามาปีก็ยาได้อีเมจากรถอังกฤษก็ได้ป่ะเด้อลูกโอเคป่ะน่าเด็ดสิป่ะเด้อที่กูยาได้ปีนี้กูลงได้อาชีพเด็กกูลงกูจงด้วยแค่ยาได้พิจารณาปลุกพิชินาเลปลุกมิวลูกได้เลปลุกมิวติดด้านเด็กเนี่ยวิญญาณลูกกันติดอยู่ปลุกมิวจูซายาได้เลเปลี่ยนเลปีโน่เลสิงกันยาได้ใช่ไหมกูเดียวเท่าที่กูเดียวเทตัดสูรุชินกูเดียวเทไปย่าเม่ไม่พูดละเช่นแต่เป็นแม่มาตีมาตัดตีได้เช่นมาตีลมโยตัดติมพิลุย่ามละอากงลงมาด้วยไม่เช่นแต่เป็นแม่กูกูตายติมอยู่ลูกกันย่าและย่าปีได้เช่นมาเปลี่ยนเลยปีโดติมพิลชาพิลได้เนี่ยมารวมย่าอัดไว้เลยอาจูชีเดมไม่พูดละเช่นตาจำรู้เปลี่ยนเลยพี่ดอเลสิงกันเนี่ยเปลี่ยนเลยพี่ดอติมพิ้าเนี่ยเปลี่ยนเลยพี่ดอพ่อสีเด็กกูเมียเวไปเนี่ยพ่อสีเด็กเลยลูกตาอ่อนตัวมาเลยติดแดนเด็กตั้มพูดท่าตาอ่อนติดอยู่ตาอ่อนลูกกันตาอ่อนเมียเวตาอ่อนติมพิ้าไปพี่ดอพ่อสีมาอ่อนมินตัวได้ดูดิเมียชี้ชี้เด้รู้เยียร์เนี่ยชี้ชี้เด้ตะปงอ่ะรอที่นี่อยู่มันลาพิ้าบ่เนาะปารู้เลยสุดรออายามยาลูกแต่ยอมมาป่าแต่ยอมมาป่าไอ้ลูกมีพี่ตัวมาจังแต่ไปแม่ติดชินเนี่ยสุดรู้ชี้อันนั้นมาคุยกับพ่อสิเดียมยาจีชีเดไล่เปลี่ยนเมจิโลยาเดชดีดจีนั่นถอยหลัวพ่อลาลุเทชาเดเสียยาวเราไม่คุยยาวจะมันเดวพี่ไหนเดชโอเคปะตาเปลี่ยนบ่เนาะเอ็มรอนยาทุยาดานะไม่เย็ดดันชินเดียวเอติมามันเนชินเดียวถ้ามันปีโดเลยรวมยาโอกุญีเป็นไหนเดลุกมณีมาโอกมณีมาเลยปลุกย้อมมาเลยกุญีไหนได้ตุติยาก็ยังพ่อซีมาโอ้กูยินายได้ดูดียาวก็ยังดีสักสมมาลงในได้ดูดีอากงลงก็เลยเปลี่ยนเลยพี่ดอกกูยินายได้ดูดียาวอาจงวุ่นได้ดูดียาวพิชเนี่ยตาจำรู้ตายมุนอย่าทูตพูดว่านีเปียจะมาเรียนนีเปียตลาดกูชิดเต็มไปปลายสายทาได้ปลูตายมุนอย่าทูเชียนมาสุไลวินตายมุนแกรนด์อิลิทอาแยนมาเจสุตินะเชมจะมากูได้อเมริกันตายปีเนี่ยจะมาเอ็นดีพีไอตัวคอเดียวอเมริกันติงอยู่เดไล่ปีโอโลกไก่เดไล่ปีโรก้าวมุ่งเดตัวเดียวตัวเดก้าวมุ่งเดโลกเดโลกเดลูมิอาตัวอจูชีเดโลกเดโลกเดดีพีเนี่ยก้าวมุ่งตายปีกูมาแค่ได้อย่างเดียวโซลูชันเลยดีพีทับยาไปได้ใช่ไหมอเมริกันส่งปิ้วปีนี้เนี่ยตายมุ่งสุดเดอย่าทุตลาดกูทายปังงวยตรงติงปะยาชิปันสายเลยเช่นกูกูติงปะไปได้กังสาซื่ออภัยสิเดชิดโลกูยังอามามันกูยังด้วยขอกูยังลูกสาวเช็ดกูทับยาติงปะไปพูนี่ปะเดเลยรู้อะไรเช่นอับเป็นมากูลูกในได้อัลลูนี่ปะไม่ชิบุลาเช่นชิดเลยนี่สาวอัลลูเลยนี่ปะชิดเลยไม่ชิบุลาเช่นกูมาเลยสุดนี่มาเลยลาพี่เลยดูไม่ใช่บุลาใช่เด้แต่เป็นแม่เอ๋หาจารอ
ตะเทเดอมีตัวพูดด้วยลายาปิโดจมารุนีบยาไปดำเฮบุลาเซมตาจะรอกูเอามีพูดด้วยจมารุกูนีบยาไปดะอายันมาเจสุมาเตียนไทยบุลาเซมจมาเอดีบยาได้ละเขาตันเจเลบาเซมเดชาเดเพราะว่าเด็กก้าวมุ่งหน้าตัวลูมยากุเลกุญญ์นายตัวลูกูกูตายเลยเปลี่ยนเลยพี่ดอกไลฟ์สไตล์บ้านเนาะเพราะว่าในไทยมูกันเลยมีเตียนละบ้านเนาะอะไรขี้เดียไล่ปากคนชี้เดลุงใครเด่นนิดสโลชี่ที่ลูมโยเตียนปอจีบ้านเนาะอากงล้อเสฉาแทะตัดแทะมาอาคังกาตัดทองลูยี่อายันน้ำมาจีเจเดบ้านเนาะปลุกเยาว์มาเลยดอกมันดีอายันน้ำมาเปียวพวกเขาเนี่ยเลี้ยงยาเองงาเยอะขยี้สินอะไรขยี้อับโยเอ็ดดี้ปอมาโอ้โหซาเซียอับเย่ลีทัดตรงทัดลีทัดในเส้นลีทัดมาใจเด็ดทัดตัวซาเซียชีเดฟรีไล่ชิ้นละชิ้นตัวชิ้นละชิ้นจะมาเดียวเทมาตัวจะมาเพื่อซีในตัวเลยแต่ไม่ตะปุ่มมาเปล่าบ่เนาะพี่เอามาเลยชีเดท้ายในงานมาเลยละบ่เนาะคุณอะท้ายในงานมาเลยละพี่เดพี่ตินนี่เทมาเลยตัวยาเราไม่เช่นไล่มาละไล่มาละเช่นไล่แม่ส่วนเนาะเอ็นจีนุ้ยเทวีอะไหมตัวแม่ไหนงานก็แล้วชอบในยินในดอกมาเอเทมาเลยเสร็จชอบดีกรีพูดไปดอกแล้วชอบตะลุมอยู่เบ้แต่จะเป็นไหนงานก็ไล่มาละเช่นเอาเก็บบ้าไล่แม่ส่วนเช่นเล็กคอมาบ่แผ่นหน้าก็งานยาวสาวแผ่นเนี่ยตาเป็นแม่แต่ยอดแทบไม่พินเลยซาดาวะโอเคป่ะถ้าจำรู้ป่ะเนาะญี่ปุ่นเลยขยี้เลยไล่ปากขึ้นป่าเลยปีอังกฤษอะไรขยี้เลยไล่ปากขึ้นป่าเลยใช่ไล่มาละใช่ดูมีอะไรเปล่าเลยป่ะเลยมีมาในงานมาสรุปใช่อังกฤษมาปามิวใช่เลยลอนดอนมิวท้ายไหนมาจ้ะเนาะลอนดอนมิวลันดันในลอนดอนตู่ล้ามาตู่ลู่ตู่ล้ามาตู่ล้าบ่เนาะอะตู่ตั้วจี้จ้าแม่ไล่มะล่ะอะตู่ตั้วจ้าแม่เช่นพี่ยินโกเตี่ยวแท้เป้เหลยยะเด้ปျ่อยยะเด้ซูสึกชันดาล่ะเช่นกูยังฉิยะเด้กูยังณလုံးตาณလုံးณလုံးตาณလုံးอะเผ่เนอะเมฉิล่ะเช่นมาฉิแลยังน่ะมาฉิพูกาวเน่เนาะกูยะเผ่เมดิกะมะละแลฉิเด้มะช้อแลฉิเด้ห่อบ่ล่ะเช่นจะมาเอ็มีป้าเลยท่านนั่งงานมาบ้านเนาะก้าวก้าวมุมมุมท่านนั่งตัวตัวตัวชิ้นเดียร์เลยชิ้นเดียร์ไล่ปูปีไหนเนี่ยชิมตาดีก้าจะมาเดียวเทไปย่าไหนเดี๋ยวรู้เยอะด่าละมาฮอบูที่เทมาไทยเนี่ยได้ดูเดี๋ยวอาลงเลยลงไหนเดี๋ยวอาลงเลยย่าไหนเดี๋ยวแต่อยู่ดูแต่ยินตาปองส่งลงไหนเดี๋ยวลูมโยมาอยู่ป่าดามาอยู่เบ้ฮอบูลาชิมลงไหนเดี๋ยวยงจีละยงจีละตีลมโยติ่งแดนชินเดี๋ยวอัพไลน์ซิซินเดี๋ยวชินเดี๋ยวนิบยาเดี๋ยวชินเดี๋ยวลงไหนเดี๋ยวยงจีละเช่นแต่เกลงไหนตัวเดี๋ยวดูเดี๋ยวชีตีเล่าต่อมาพยานเดี๋ยวปีสโลชินลงไหนเดี๋ยวยงจีละเช่นยงจีอะไม่เช่นแต่ยามามาชีเดี๋ยวเราทำอยู่บ่เอามีตัวเดี๋ยวดูเดี๋ยวอันยาจีเบ้ไม่ยงเดบุสุดหรอกไม่เอาเดบุเลยเนาะยงจีอะไม่ลงไหนลงไหนเนี่ยตาจำรู้โอ้วิ่งเว่ยภาษาเลยยากรู้อาเชงในไปในมิดาสุดในไทยในกองกองมุมมุนในใดในปู่ปิญญาปู่ทุตาด้วยคอได้ก้าวหน้าได้เมียเว่ยในในอะไรขี้เดียยากได้ตั้งยี่ชิ้นในอันยาชิ้นไม่สวยสิเดียยากชิ้นเลยตาอับเย็นบ่เนาะวิ่งเว่ยจ้าดอกจะมาเล่าตาบ่เนาะจะมาอัดยิ้มเว่ยหน้ากันนัดเท่านัดเซติเลลาไปกูยันเนี่ยนัทเท่านัทเซนนิเลลาไปสุดตันนิปยีนัทเท่านัทเซตงเลลาไปสุดนันนิปยีอะคู่กะคุณอะลาไปนันนิเนมะตงละวุ่งเวกะตงตันโอเค sorry บ้าตงตันชิดเตงเลตาวเนมะชิสักคุณจุสีสตางทายเป็นวิพีบาได้ใช่นี่ซาลุลุไม่สู้ย่านไหนมั้งล่ะเช่นภาษาไม่ชิบุลุกูก็ยึดแต่ในไม่สู้ลุเช่นตีลมโยย่ามั้งล่ะเช่นจะมาไอ้สักกี่ปีตัวลุอัพไลน์ตัดเทปที่ตัวด่าละจะมาโจซาลุจะมา
ตะเทพิตัวละเฮาเตตาจอมลูกก่อนเนาะอเมียนซงโลกายอเมียนซงโจซาอเมียนซงออมเมียนเดนั่นนี่จอเนี่ยดีโลမျိုးဝင်ငွေရမယ်ဆိုလို့ရှိရင်ယူမလားရှင်ယူမယ်စူးစမ်းလားရှင်စူးစမ်းစူးစားရစူးတန်လားရှင်အပလိုက်စစ်စစ်နဲ့အလုံးလုံးရစူးတန်လားရှင်အဖွဲစီလိုက်အလုံးလုံးရတာတန်လားရှင်တင်ယူရတာတန်လားရှင်နောက်ဆုံးပါနော်အယနမကောင်းတဲ့စကားလေးပါနော်ကိုယ့်ရဲ့နီးပြားတွေကိုယ့်ရဲ့အပလိုက်တွေကိုရဲ့အဖွဲစီးထဲမှာကိုရဲ့တီမီတာစုထဲမှာအောင်မြင်သွားတဲ့ကောင်းဆောင်တွေအမြဲတမ်းလက်ဆင့်ကမ်းတဲ့အရာတစ်ခုဖြစ်ပါတယ်မိမိတယောက်ကြောင့်သူများတွေမပြတ်စီးသွားရစေနဲ့ဒီလိုမျိုးပုံကတိုင်းပါနော်တီတလုံးပုတ်လို့တီတလုံးဘာဖြတ်ဖြစ်သွားလဲပုတ်သွားတယ်အဲ့လိုမျိုးဖြစ်ချင်လားရှင်ကျွန်မလည်းမဖြစ်ချင်အဲ့လိုမျိုးမဖြစ်အောင်လဲအမြဲတမ်းစ조사တယ်အမြဲတမ်းကတိရှိတယ်ကိုပေါ်မှာကတိရှိတယ်လို့မိပါမှာလဲကတိတတိကတိရှိတယ်ကတိတော့မပမာလို့ဆိုကတိအဖွဲစီမှာလဲကတိရှိတယ်အပလိုက်စီမှာလဲကတိရှိတယ်နီးပြမှာလဲကတိရှိတယ်လို့ကုမ္ပဏီမှာလဲကတိရှိတယ်ရှင်ကိုကြောင့်ကိုရဲ့မိသားစုတိထက်မကကိုရဲ့မိဘတိထက်မကဘဝမဆိုးတွမဆိုးတွားရစေရဘူးကျမကြောင့်ကျမရဲ့အကူမတွေဘဝမပြတ်သွားစေရဘူးကျမကြောင့်ကျမအဖွဲစီးတွေမပြတ်သွားစေချင်ဘူးကျမကြောင့်ကုမ္ပဏီမပြတ်သွားစေရဘူးရှင်ဒါကြောင့်မလို့ကောင်းတဲ့အရာကောင်းမွန်တဲ့အရာတွေကောင်းမွန်တဲ့လှုပ်ဆောင်ချက်တွေကောင်းမွန်တဲ့အတွေးအခေါ်တွေကိုအမြဲတမ်းတင်ယူအမြဲတမ်းပြုတ်ပြင်းအမြဲတမ်းလောက်ကအမြဲတမ်းစူးစားပြီးတော့ကိုတယောက်တည်းပဲဘဝကောင်းမွန်ဖို့အတွက်မဟုတ်ပဲနဲ့ကိုရဲ့မိသားစုရောကိုချစ်ရတဲ့ကိုရဲ့လူမျိုးတွေရောကိုတန်ဖိုးထားရတဲ့လူတွေအားလုံးရောတိုင်းရင်တိုင်းရင်သားပေါင်းစုံရောကပါပေါ်မှာရှိနေတဲ့သူတွေအားလုံးရောအကျိုးရှိတဲ့သူတယောက်ဖြစ်အောင်ထပ်မံပြီးတော့စူးစားမယ်ဒီနှစ်မှာလည်းမရရအောင်ဘလူးဒိုင်းမွန်တလကို10ပိန်ပတ်ရအောင်စူးစားမယ်ရှင်โอเคပါဒါကတော့ကျမပေါ့နော်လောက်ကင်ရလာတယ်တေချာတယ်ကျမလိုမျိုးဒီလိုမျိုးဘဝကနေစတင်လို့လောက်ကင်ခဲလို့ဒီထက်မှာရှိနေတဲ့သူတွေလည်းအကုန်လုံးလောက်နိုင်တယ်ရှင်လူတိုင်းလောက်နိုင်တယ်ရှင်ယုံကြည်လားယုံကြည်လားယုံကြည်တယ်ဆိုလို့ရှိရင်လက်တစ်ချက်လောက်ပြပါဦးအိုးအိုးအိုးတလတိုင်းနဲ့ချီရမယ့်သူတွေပဲဖြစ်ပါတယ်ရှင်โอเคပါဒီနေ့ဒီနေရာမှာပဲဆုံးတက်ချင်ပါတယ်ဝဟွန်ဘတ်ဂျက်မှာကြီးရှုနေတဲ့မိတ်ဆွေများအားလုံးလည်းလုံနိုင်တယ်ယုံကြည်တယ်ဆိုလို့ရှိရင် yes ဆိုင်ခံဆိုပြီးတော့အများကြီးရေးလာပေးလို့ရတယ်ရှင်ဒီနေ့ဘနောအစီအစဉ်တင်ဆက်ပေးတဲ့ MC ဒီမလေးနတ်တဆောပြန်လည်းပြီးတော့ဖိတ်ခေါ်ပါတယ်ရှင်โอ้โหဘယ်လိုလဲစိတ်ထဲမှာစိတ်ဝင်သွားလားကိုကိုကိုထိုင်ပန့်ဝင်၃သိန်းပန့်ไปไซเนปีโลกันซาเนยาปีลาไซเทมาไซวินตวาเนปีลาเจเจเปียวบ่าวชิไซวินตวาปีลาเอดีโลผิดยะเมชิอะยังเจซุติมาเดคุณาลีตาจีมานันถွေลุเปียวเดตัมมันลูปวะกะเนเดทีนี้ไม่ติอูบ่เนาะอะยินดงกะยกกะเบลาที่เปซุซุอะกูอะรอไทปั่งเว3ไทปั่งยาปีไลตาเนลูอะอะลุลุช้อดวาเดอ๋อဟုတ်လားဟုတ်လားโอเคဒါကြောင့်မလို့လီဒါကြီးကလည်းပဲထိုင်ပန့်ဝေ300ပန့်နဲ့အတင်းဆောက်ဝင်ပြီးတော့မှ share စတင်ပိတ်ခဲ့တာပဲဖြစ်ပါတယ်ရှင်နန်နီจอจอဆိုတဲ့အတော်သွင်းမှာပဲ3တန်းပတ်တောင်ရနိုင်တဲ့မိစေတို့ကရောအချိန်ဆွဲဆရာမလို့တော့ပါဘူးဒီချိန်ဟာဆိုလို့ရှိရင်မိစေတို့အတွက်အချိန်ကောင်းဖြစ်နေပါပြီလို့